যাও গো মাই, আইও সকাল, দেরি করিও না, আরো বড় কাম আছে। আচ্ছা। গাঁওর ফুড়িন ইগুন আর মনে অয় বড় অইতা না। ইতা সারা জীবন হুরু রইবা। আর আমি তেরা মিয়ার ভাগ্য কোন দিন যে খুলিবো, ইতা যুদি বড় অইন, তে তো আমার লাভ বে। ইতা ইতারে ক্যালসিয়াম খাবাই না কেনে, তার বাপ অকলে। দিলে তো বুঝে না। সোনা বন্ধু, তুই আমারে করলে রে দেওয়ানা। বন্ধু। বন্ধু, গফুর চাচার ফুড়ি অত শিয়ান অই গেছে নি? এ শিয়ান, ইগুরে তো বিয়ার মাত দিলাইতে অইবো। না বন্ধু, আমি বিয়া করতাম। না বন্ধু, আমি বিয়া করতাম অইবো। না বন্ধু, তোরে দিতাম না, আমি নিতাম। তে দেখা যাইবো বন্ধু, কে করে। আচ্ছা। চলো। পাশা খেলবো রে শ্যাম, শ্যাম গো তোমার সনে, শ্যাম গো তোমার সনে, একলা পায়াছি। হরিণা নি? ও একটু উবাও, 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 উবাও। বাদশা ভাই, নিনকা পাগল অইয়া কান থেকে। এরে, পাগল অই আর ছাগল অই, তুমারে দেখিয়ালে আমার হুশ বুদ্ধি জাগাত থাকে না, বুঝছো নি? তে বাদশা ভাই, আমি যাইগি, মায়ে আমার লাগি অপেক্ষা করবো। ইয়াল্লা, ওবা দেও, বাদশা ভাই থাকতে তুমি কলস লইয়া যাইতায় নি? আও, আমার লগে আও, আও ভাই আও। এরে, তুমার লাই বউত ফুয়াইন পাগল। তুমারে যুদি কেউ কুন্তা করে, তে আমারে কইও। বাদশা ভাই, ইতা লইয়া তুমি চিন্তা করিও না। আমার জরিনা এগু তুমরার পাগল, ও বিলাই ফালতো, ফাকি ফালতো। ও দেখরায়নি মরিচ দি ভাত বানাইয়া দিছে। তুমরা মাতবায় নি বে? এ কিতা রে ফুড়ি? তুই নু গেলে পানি আনা, তখন বাদশারে দিক পানি আনাইছো। ও মাই, আমি কত করি কইলাম গো, ইতা বেটিন্তর কাম, বাদশা ভাইয়ে কুন্তা মানইন না। ওগো, ও খালা, আমি থাকতে জরিনায় কলস লইয়া আইতা, অতা কেউ মানিয়া নিবো নি? ও বেটি, জরিনা, কলসটা নে, আর বাদশারে ওটা পানি দে। বাদশা ভাই, আপনারে অনেক ধন্যবাদ। আও ঘরে দি, পানি খাইয়া যাইবায় নে। জি না, খালা, আরো দিন খাইমু নে, যাই আর কি। সালামু আলাইকুম। ওয়ালাইকুম সালাম। ও তেলা ভাই, তুমি আমাইলে বা আমার ধানখান মাতিতে আর না, ইতা আমালে ধানে মালিলিতলা। তুই যে গার আরুয়া, আর কুনুকে তোরে জানোই নি বে? ই দিতা তইলা। ও মাই গো। ও নি বতি ধান দিলে আমারে রে। এই, বতি ধান দিলে নি? এই, ও বতি ধান দিছো তুই, এ? ও যে বাঁচাইতে আমার জন্য মারিলি দিল। আবারই ভাই, ও ভাই, ও ভাই, ফুড়ি, তুমি জানো, দুনিয়ার আরুয়া জানো, তোমারে কোন ফুড়ি দিত? হেগুর ফুড়ি তোমারে দিত। হে? আরুয়া উঙ্গা। ও বাদশা ভাই, বাদশা ভাই, ও ভাই, ও ভাই, ও ভাই, ও ভাই, ও ভাই, বাদশা ভাই, বয়স তো তোমার তো কম বেশ, যেমন ধরো, আগা থাকি গুড়া পর্যন্ত কম অইছে না। তুমি এখন বিয়া করো না কেনে এখন? ও বা, ও তেরা মিয়া, বাদশা ভাইর যে বয়স অইগেলো দেখিল্লায়, বাদশা ভাইয়ে যে আবো বিয়া করছি না, ইখান কিতা তুমার চকুত লাগে না নি, টাটা পড়ি গেছে নি? বাদশা ভাই বুঝিলিছি। আচ্ছা, তুমার কুনুবায়দি চয়েজ আছে নি? আমারে অখানতা খুলিয়া কও না কেনে? আছে রে বউ, আছে। ও তেরাব আলী ভাই, অউ যে আমরার গাঁওর গফুর আলী চাচা। আচ্ছা। তান ফুড়ি, দেখো না কেনে অনো কুন্তা করতায় পারো নি। ও কিতা কছ বে? ই সারা গাঁওর ফুয়াইন দেখি এগুর বায়দি ছুটি গেলা। তুইও দেখি অগুর বায়দি নল ফালাই দিলে। ই কিতা কইলায়? জরিনারে আমি বিয়া করমু, আর কুন ফুয়া বিয়া করতো? দেই আমারে কও চাই। ইগিয়ে দেখি সন্ত্রাসীর লাখতা লইলো বে। লাগেও তো সন্ত্রাস ফুয়াইন্তর লাখান। দেখি চাইন বাঁচতাম পারি নি অন থাকি। ও তেরা মিয়া, কিতা চিন্তা করো? চিন্তা করিয়ার না, অখান চিন্তা করিয়ার যে বাবুলার এনার, ইতা যে এগি তো লাইন ধরি দিছইন। আর তুমার নল ঠিকউ থাকবো, বুঝছো নি? আর তেরা মিয়ার বায়দি একটু খেয়াল রাখিও, আমারও তো কিছু লাগে না নি, বুঝছো নি কিতা কইছি? যাও, যাও, বাদশা থাকতে মালর লাই চিন্তা করিও না, আইজউ এক ব্যবস্থা করো। আল্লার হাওলা, আল্লার হাওলা, আল্লায় দিতা। আমি আইএফএস ইমন, আমি সত্যের পথে চলি, সত্য কথা বলি, আমি সত্যের পথে ছুটি, ক্ষুধার কাছে মাথা লুটি, আমি সত্যকে দেব আশ্রয়, মনে আসুক যত সংশয়, আমি কখনো দেব না হতে মিথ্যার কাছে সত্যের পরাজয়। ও ইমন ভাই, ইনো তুমি কিতা তুললায়? ও পাঠক ভাই, অনো বও, আমি একটা কবিতা হুনাই। কপালে সুখ লেখা না থাকলে সে কপাল পাথরে ঠুকেও লাভ নাই, এতে কপাল যথেষ্ট ফুলে, কিন্তু ভাগ্য একটুও ফলে না। ও ইমন ভাই, ইতা তুমি কিতা হুনাইলায়, ইতা তো বুঝছি না আমি। ভাই, ইটা কবিতা খুব ভালা কবিতা, আর ওয়ানো থাকতে আমরা পড়ছিলাম এক সময়, খুব সুন্দর অইছে কবিতা। আচ্ছা। আর আপনে এটা আমি একটা কবিতা বুঝাই। কপালে সুখ, ইগু অইলো গি কপালে সুখ যে একটা, একটা অইলো গি যেন মানুষের জীবন লাগি, পরিবর্তনর লাগি আর কি কপালে সুখ। দিল, ইটা আমার ভালা লাগে না। কে তোমার নাম কি? ফলে আমার পরিচয়। বন্ধু, কিতা গবেষণা করো ইবায়দি? বন্ধু, গবেষণা কিতা করতাম? গফুর চাচা যে ফুড়ি, অগুরে আমি বিয়া করতাম। ও গফুর চাচার ফুড়ি, এদিন ফুটবল দেখো দেখি ওগুলো। জি অয়, জি অয়। না, না, ইকটা মানিয়া নেওয়া যায় না। কারণ অইছে এক বছর ধরি এগুর লগে আমার প্রেম। কারণ অইছে কি, এগুর লগে ব্যাংক ব্যালেন্স অইছে। কিতা কস বন্ধু? ও কিতা মাতো? তুই বিয়া করবে কিলা? আমি করতাম বিয়া। আমি গোটা উঠা রেডি তো। আমার রেডি হকলতা। ওই যে আমার উষা শুনাই যাও। কি বড় অইছে তোমার ইয়ে? কার ভালো তো বলা নাই, বুঝছো নি? আজকাল তো কয়েককে নজর দেয় বেশি। আচ্ছা আব্বা, তুমি ইতা চিন্তা করিও না। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। এই ফেরত, ফেরত অকল। ই রাস্তার মাঝে তুমরা পথে ঘাটে কিতা লাগি ইতা কইন, হ্যাঁ? আয় গো ফুড়ি। যাওগি বেশি দিন নাই, হউর বানাইলিমু। বেশি দিন নাই। জরিনা নি? অয়, কিতা অইলো ভাই, ভালা আছইন নি? জি, ভালা আছইন নি আপনি? আমি আইএফএস ইমন আহমদ। আমি ভালোবাসি সেই প্রজন্মকে, যারা গড়ে তোলে ইতিহাস, যাদের গর্জনে গর্জে উঠে বাংলার গৌরব বিশ্বাস। আমার প্রিয় সদ্য জীবন, সদ্য আশার আলো, সবাইকে যারা আপন করে নেয়, তারাই তো আমার ভালো। ভাইর কবিতা সুন্দর অইছে নানি? ইমন ভাই, খুব সুন্দর অইছে তুমার কবিতা। ইমন ভাই, তে যাইগি, বাবাই বাসাইয়া। হ্যালো, এ কিগু বে, নাম্বার খানো পাইলে তুই, কেগে মাতস, পরিচয় দে বে। ও সুরুজ আলী নি বে? ও তোর ভাই কুন দিন আর বিদেশ থাকি? কইন্যার চিন্তা করিস না, কইন্যা গাঁওত ভরা। কইন্যা ইতা চাঁদ রূপসী কইন্যা পাইবে। টেনশন করিস না, তুই আয়। ঠিক আছে? ও আমার মোবাইলো টেকা নাই। ও তুই ফোন দিছত নি, তে কাটক। ওই, গাঁওর ফুয়াইন কুমার, বুঝছস নি? ফুয়াইন সংখ্যা ইতা বড় অইছে নি? তে বড় খবিস কুমার, বুঝছস নি? খুব খেয়াল করি চলাফেরা। তুই তো বেটি বড় অইছস, বুঝছস নি? আকল বুদ্ধি করি চলতে, বুঝছস নি? আল্লাহ। গফুর ভাই না কিতা, লগে কি? তেরা মিয়া নি রে বউ? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তেরা মিয়া ঘটক নি? অয়, অয়। কই ইতায়? ও বা গফুর ভাই, ই চান্দর লাখান ফুড়ি কুতা কার? চিনছো না নি বা? না। আমার ফুড়ি। তুমার ফুড়ি নি? তে, ইয়াল্লা, শিয়ান অই গেছে রে বা। আল্লাহ। ওই। বুঝছো নি কিতা কইছি? বুঝছি। গফুর ভাই, তে আমি যাইগি, খবর কইমু নে, ও ভাই মাঝিদি দিল সাইড। যে সুন্দর ফুড়ি গো। আল্লাহ, বাড়িঘরর অবস্থা যে অবস্থা লাগছে, ইতা তো কাম কাজ করানি লাগবো। ভাই, ওরে বিয়া করাইবার আগে তো ঘরো কত জাত কাম। ওরে মন, কই যাইতায় রে ভাই? গ্রামর বাদি যাই, বাক্কা হইতে তো কুনু ভাই বারইছি না আইছি মানতে। তো কাকাই আই গিয়া বই থাকি। এক কাম করিও, দূরই কুনু যাইও না, বুঝছো নি? আর তেরা মিয়া ঘটকে যদি তুমারে পায় কতো, পাইলে তার লগে তুমি যাইও গিয়া। আর আইও, বেশি সময় কাটাইও না, গাঁওর অবস্থা ভালা না। জি আচ্ছা ভাই, বেশি দূরে যাইতাম নায়, আছি গ্রাম, আইয়ার আমি। ভাই তো, ভাই তো আপনি। আইও, আইয়ার। অবস্থা ভালা না রে ভাই, আইও। জি। সকাল সকাল আইও বাড়ি। ও মাই গো, মাই, মাথা ফাটাই দিছি রে, জীবন রে, শেষ। ও লিমন, মেঘ না চাইতে বৃষ্টি। ও যার কথা কইছিলাম, ও দেখো। ভাই আও। আসসালামু আলাইকুম, তেরা চাচা নি, ভালা আছো নি? ওয়ালাইকুম সালাম, গো মাই ভালা। লগে কে, চিনলাম না তো। ওই লগে ও যে সুরুজ আলী আছে না নি? ও সুরুজ আলীর ভাই, হে আমেরিকাত থাকে। ও, তার মানে তাইন আমেরিকানি? ওই গো মাই, বুঝিলি তো, তাইন আমেরিকানি। কথা তো অখন ফুরিন্তে চাইন বেটি। জি অয়, আমরা আমেরিকাত থাকি। আচ্ছা গো মাই, তুমার বাপ কিতা বাড়িত আছে নি বেটি? জি অয়। ও, তে আচ্ছা, তুমি যাও। আচ্ছা, তে আমি যাই। ও লিমন, দেখছত নি? কেরেঙ্গা দেখছত নি আমার? ফুরিগুতা চান্দর টুকরা রে বেটা, দিলাইলে কাম করি দিবে আয়। তুমি আইজকু ভাইর লগে আর আব্বার লগে মাতিলিও। No tension, American তুমি চলো। ফাইনাল করিলাও। ও বেটা, তুমি রিমন লাগি কইনা না তুমরা দেখলে ঘুরাই নিতে। আব্বা, আমিও গাঁওর ঘটক যে কিতা বা নাম, তেরা মিয়া না কিতা, তার লগে আমি আলাপ অইছে। হে আর কইছে আমারে দেখা যাউক। আমি এক জাগাত কইছি, কইছে হোগাঁওত কইনা এগু আছে। এ, সুরুজ আলী, কই বা ফোন দিয়া তুমি কই গেলাগি? কে বা? হে? ঘটক বেটা নি বা? ওই বা, ভালা নি? আসসালামু আলাইকুম। ও, ওয়ালাইকুম সালাম। ওয়ালাইকুম সালাম। তুমি ফোন দিয়া অখন মানুষ নাই। আমি ব্যস্ত মানুষ, আমি একটু দৌড়ো আর হুরু ভাই লাগি মাতিছিলাম যে বাবা বইয়া পরামর্শ করি আর আমরা কিতা করা যায়। তেরা আচ্ছা, ও যে মাতিছিলাম আমার ভাই এগুর ব্যাপারে, আব্বার লগে মাতিয়া আছে, তুমি কুনবায় লাগাই দিছো নি, পাইছো নি? ও যে গফুর ভাই কেন? গফুর ভাইর ফুরি তো দেখতে মনতে আল্লাহ দিলে খুব সুন্দর বে। তো ওগুর লগে তো আমি কুনু সিস্টেম করি দেওয়া যায় নি। তেরা আব্বা আছে নি বা, মাতিলিবা, আর ভাই ওগুরে দি ফিক্স মারি দেখাইলিবা। টেনশন করিস না, আমিও করি দিমু। ভাই সাহেব, আমি ওগুর লগে তিয়ার লাইনটা ওকে করিলাই। দেখো রে বা, যেলা ভালা অয়, ওলা করো রে বা। ওলা থাকি যাও আব্বা। ওই, ওই, তুমার যেলা সৌন্দর্য অয়, ওলা সৌন্দর্য করো। আচ্ছা, তে আর চাচা। তে ভাই সাহেব, তে আমি যাই, বুঝছো নি? আর চাও খাইতায় না নি? কুটুম বাড়ি রে বা শহর, আর চা খাইলাই না রে বা, আমার তো ঘরো বেটিন নাই। আর মাতিয়া না, আমি মাতিলে আমার তো না রে বা, আরো সময় এলে খাবাইও নাই। আইবায় তো বা, আবার তো আছেই না। আচ্ছা, ও চাচা, তুমারে আমি খুশ করি দিমু নে রে বা। ও দেখিও, গিফটার সামান দেখিও, চা খাই খুশ করি দিমু। মরতায় না রে বা, আমরার গেছে মরতায় না, বিচার আছে। ও বেটা, যেলা ভালা অয়, ওলা সৌন্দর্য করি। না রে বা, এই, কই গেলা বে? এ, এক গ্লাস পানি লইয়া বারো। কি রইদ পড়ছে, কি জাত গরমর মাঝে বইছি। মাই, অত চিল্লারায় কেনে, ধরো। আস্তা দিন দেখো আনের মানে, আঞ্জাইলি বারে বানো। ওই, থাকি বারে বানো। আচ্ছা, বউ, অনেক দরকার আছে। কও, কিতা? ওই, চিল্লি বলছে। ও, তার মানে আইজও তারা আরানি দেখাত। ওই তারা আইজও আইবা, আর নাস্তার ব্যবস্থা করো কি যাও। আচ্ছা, আবার দেও, আমি নাস্তাও রেডি করলাম, ফুরিরেও সাজাই গুজাই আনলাম। যদি ঘটকে কুনু বেরাসরা না করে, আর ফুরি যদি অই যায়, ওগো, তো ইমাম সাবরে কওয়া লাগবো, বুঝছো নি গো? নে ভাই, কই রে? ও নে ভাই। বিয়াই আইছইন নি? ও বিয়াই আইছইন, বিয়াই। আসসালামু আলাইকুম। আসসালামু আলাইকুম। তুমি তাইন বও বা, ভাবি কই গো? ও ভাবি, ও কোনটা নেও? আর কইনা গুতারে আনো রাখো। সময় নাই আমরার, আমি যাইতাম আরো জাগা বাকি। ওগো, চাচা বড়। কইনা লইয়া না, আমি মানুষ বইতাম 3 ঘন্টা। কই গেলা রে? ইনো। এ, তাইরে আনিও ভাই। ধরে ধরে যাও, যাও। যাও। নাই, আমার তো জাগা নাই ভাই। ও ভাই, বও, বও, মাই, ও ভাই, বও, ও ভাই, বও। ও বউ, ও বউ, ভাই। ভাবি, অনো আইও, আমার কাছে আইও। আচ্ছা, দেখো মা, ওই তাইরে লইয়া যাওগি, আর ঘরর মাঝে কষ্ট দিও না। আর বাবা এমনে মাতিবা, ও সুজালি। আচ্ছা। ওই, যাওগি গো মাই, ঘরো যাওগি। যাও, যাও গো মাই, যাও। যাও, উঠে যাবে কি? আচ্ছা, বাবা। বউ, বাবা, উঠো। এ বিয়াই, কত একটা রোগ, বুঝছো নি? আগামী শুক্রবারে ফুড়ি করে নিমুগি আইয়া। আচ্ছা। বুঝছো নি? গাড়ি এখন লইয়া আইমু, আর লইয়া যাইমু গিয়া। আর দোয়া করবা তাইলে। দোয়া করবা। উঠি যাই না কিতা? তে এখন আচ্ছা, আমরা দোয়া করবা। উঠি যাই। আসসালামু আলাইকুম। উঠো। আইও বা। দেখা অইবো আপনার লগে। আসসালামু আলাইকুম। আল্লাহ। বারো আসতে সালাম। বাবা, কত? আমি মাঝে মাঝে ঘুরি যাবো রে বাবা। তুমি তাই যাও, আমি আইয়ার। ও ভাই, আর। যেটা স্বপ্ন ঘুমাইয়া দেখা দূরর কথা, বাস্তবেও দেখা দূরর কথা। ওটা স্বপ্ন নিয়া আমেরিকা চালাইছি, মেয়ে এখনো প্যাকেট খালি। কিলা মারলে ইকা? আইলে আমেরিকা। ইয়া তো আইছো ঠিক আছে রে বাবা। আমার বেগুন দেওয়া, আমি এমনি দিমুনে তোরে বেটা। চিন্তা করিস না। বাকির কারবার নাই রে ভাইসাব। তুমি যা দিবার এখন দিলাও। ওটা মার দিন দিন নগদ দিও বেটা। আগে কইনা দাও। ওবা নে ভাই, তে যাই গিয়া আল্লাহ আল্লাহ, বুঝছো নি? আর কি আর দিরাই নি আল্লাহ। আর ধরো ধরি দেওয়ার যদি বেড়াও লাগি যায়, কাম হইছে। যাও আল্লাহ আল্লাহ। তে ভাই যাই গি, আল্লাহ আল্লাহ। না ভাই, চিন্তা করি না রে বাবা। আমি দেখা কি বুঝছো নি? আর ওগুনটা আমার গুন ঠিক রাখিও, আর সব তো কইব। করা যায়নি। তুই বন্ধু পাগল অইছো গুয়া চুরি করতে, আর আমি এমনে জরিনারে দেখছি। আমি চাইয়ার বন্ধু গুয়া চুরি করিয়া জরিনারে আনতাম। তুমি আনতায় নি? ভাই, ভালা আছইন নি? জি ভাই। কবি সাহেব, কিতা জি, ভাই? ভালা আছইন নি আপনে? একটা কবিতা হুনুক্কা আমার। কিতা কবিতা হুনাইতায়? জি, আমি কবিতা আমি কইয়ার। হ্যাঁ? স্বপ্ন বাস্তবায়ন না হওয়া পর্যন্ত তোমাকে স্বপ্ন দেখতে হবে। রাখ তোমার কিতা কবিতা। কানো যাইতায় যাও। যাওগি। আমরা ইতা হুনিয়ার না। ইতা হুনিয়ার না। আর স্বপ্ন সেটা নয়, যেটা তুমি ঘুমিয়ে দেখো। আর ভাল লাগে না তোমার ইতা কবিতা। স্বপ্ন সেটাই যেটা পূরণের প্রত্যাশা। আমরা জরিনারে লইয়া ব্যস্ত আছি। তোমাকে ঘুমাতে দেয়। আমরা যাইতে পারবো না। কিরে ভাই, তোর কবিতা, তোর কবিতা তোর বিদায় তো। এ বন্ধু, তুই হুনছত নি? না তো। যে জরিনার লগে তুমি প্রেম করতায় কইছলা, ই জরিনা যে বিদেশি বেটার লগে ঠিক অই গেছে, তুমি জানো নি ইকা? খাইছত নি? তুইও খাইলে না, মরেও খাইবার দিলে না। এই, তুমরা ইনো কিতা করো রে? বাসা ভাই নি? তুমি ইতা হুনছো না নি? না। গফুর চাচার ফুড়ি জরিনার বিয়া ঠিক অই গেছে। হে? ই কিতা কইলে বে? আমি তো ইতা হুনছি না। তে তো তুমরা জরিনারে সাতাইছো। আইজ তুমাতানরে ছাড়তাম না। গেল কই? গেল কই? গেল কই ঘটকর বাইচ্চা? কুন গালাত গেল? হে? আইজ দেখিয়া ছাড়মু, ঘটক গেল কই? ঘটক হগুরে দেখছো নি? ঘটক হগু গেল কই? বেইমান ঘটক গেল কই বে? গেল কই বে? বেইমান ঘটক, ধরো বে। ধরো না রে বে।